އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އެންމެ ބޮޑު ފުޓްސަލް މުބާރާތުގެ ދެވަނަ އަތޮޅު ޗެމްޕިއަނެއް ކަނޑައެޅިގެން މިދިޔައީ. ގާފް ދާލް އަތޮޅުގެ ޗެމްޕިއަންކަން މި ހޯދީ ވާދޫ. މީ ވިދިވިދިގެން ވާދޫ މުބާރާތުގެ ތަށި، މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ފަސްވަނަ ފަހަރު. މިފަހަރުގެ މުބާރާތުގެ ވާދޫ ތަށި މި އުފުލާލީ ހޯޑެއްދުއާ ވާދަކޮށް ދެ ގޯލު ފަހަތުގަ އޮވެ ދެވަނަ ހާފްގަ ނަތީޖާ އަނބުރާލާގެން ފުރަތަމަ ދެ ގޯލު ޖަހާ ހޯޑެއްދޫން ކުރި ހޯދި. އެހެންނަމަވެސް މެޗު ނިމިގެން މިދިޔައީ 6-4ކުން ވާދޫ ކޮޅަށް ނަތީޖާ ބުރަވެގެން. މެޗުގެ ގޯލުތަކަށް ބަލާއިރުގަ ހޯޑެއްދޫން ފުރަތަމަ ކުރިން ފާހަގަކުރި ގޮތަށް ސްކޯ ކުރި. ހޯޑެއްދޫން ގޯލުތައް ޖެހީ މުހައްމަދު ލުފާފް ދެ ގޯލު އަދި އިސްމާއިލް މަމްދޫހު ދެ ގޯލު. އަނެއްކޮޅުން ވާދޫ ނަތީޖާ އަނބުރާލިއިރުގަ ދެ ކުޅުންތެރިޔަކު މިވަނީ ދެ ގޯލު ޖަހާފައި، މުހައްމަދު ނާއިލް އަދި ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާ އަޔާ. އޭގެ އިތުރުން ވާދޫ ޓީމަށް މެޗުގަ ސްކޯ ކޮށްދިނީ ޔަޒްދާން އިބްރާހިމް އަދި މުސައްނިފް މުހައްމަދު. މުބާރާތުގަ ވާދޫ މި ނަތީޖާ ހޯދިއިރުގަ ފާހަގަކޮށްލަން އެމީހުން މުބާރާތުގަ ބޮޑަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔައީ ފަހަތުން އަރާ ނަތީޖާ އަނބުރާލާ ޓީމެއްގެ ގޮތުގަ. މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ އަދި މުބާރާތުގެ ޓޮޕް ސްކޯރާގެ މަގާމް ވެސް މި ހޯދީ ވާދޫ ޓީމްގެ 17 ނަންބަރު މުސައްނިފް މުހައްމަދު. މި ހޯޑެއްދޫ ވެސް ވަރަށް ހިތްވަރު ކުރުމަށް ފަހުގަ އެހެންނަމަވެސް ހަމަ ދެވަނަ ހާފްގަ ގިނަ ގޯލުތަކެއް ފެނި ނަތީޖާ އަނބުރާލުމާއެކީގަ މި ތަށި އަނެއްކާވެސް ހަމަ ވާދޫގެ ފަސްގަނޑުގަ ބެހެއްޓިގެން މިދިޔައީ. މެޗަށް ފަހުގަ ކޯޗު ފާހަގަކުރީ ތިމަންނަ ވަރަށް ބޮޑަށް ޔަގީންކަން އޮތޭ ކޮޅަށް ދެ ގޯލު ވަނަސް ހަމަ ނަތީޖާ އަނބުރާލެވޭނެކަން. ކޯޗް ހަމަ ފުރަތަމަ ބުނީ، ހަމަ ފުރަތަމަ ހަމަ ބުނީ އެއްޗެއް ވަނަސް ތެޅި ނުގަންނައްޗޭ، އެހާ ކުރީކޮޅަށް ދިޔަ އެއްޗެއް ވަނީ. ކޯޗް ހަމަ ވަރަށް ކޮންފިޑެންސް އޮތް. ޓީމާ ދޭތެރޭ ހަމަ ވަރަށް ކޮންފިޑެންސް އާއެކީ ޓީމް ނަގަން. ދެން އެމީހުން އެއްކަ ހަމަ ކުޑަ ނުވިސްނާ ތިއްބާ އެއްޗެއް ވަނީމަ، އޭ ތިޔަސް ކޮންމެސް ވަރަކަށް މީހުން ޓީމު ތެރޭ ކޮންމެސް ވަރަކަށް އެކަމަކު ހަމަ އިރާދަކުރެއްވިއްޔާ ކޯޗް ބުނި އެއްޗެއް އަޑުއަހަން ހަމަ ކުޅުންތެރިން އެ ޑިސިޕްލިނާއެކު ކުޅުނީމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅު. އަނެއްކޮޅު މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ މުސައްނިފް ފާހަގަކުރީ ތިމަންނަމެންގެ ކޮޅަށް ގޯލެއް ވަދެއްޖިޔާ ދެން ބަލާހިރު ތިމަންނަމެން އަނބުރާ އަންނާނެ. މުޅި ޓީމް އެކީގަ ކުރިއަށް ޖެހޭނެ. އާންމު ގޮތެއްގައި ހަމަ ފަހަތަށް ކޮޅަށް ވަންނަ ގޯލާ އެކީގަ އިތުރު ހިތްވަރެއް ލިބިގެންދޭ. އެހެންމަ ކޮޅަށް ވަންނަ ގޯލަކީ ފަހަތަށް ޖެހުމަކީ ވާދޫ ޓީމު ކުރިއަށްދާން ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއްގެ ގޮތުގަ. އަދި ހަމައެކީގަ ޓީމު ހަމަވެގެން ޒޯންގެ ތަށި ވެސް ދިފާއު ކުރެވޭނެ ކަމުގެ ޔަގީންކަން އޮތްކަން ހަމަ ފާހަގަކުރޭ. ހުރިހާ މެޗެއްގަސް މިދަނީ ހަމަ ފަހަތުން އަރާ އިނގޭ ވާދޫ ހަމަ ކޮޅަށް ގޯލެއް ވަދެގެން. ދެން އަސްލު ހުރިހާ ޓީމްސް މި އަހަރުން ކުޅޭއިރު އަބަދުވެސް ގޯލެއް ވަދެއްޖިޔާ ދެން އަހަރުން އޭގެ މާނައަކީ ދެން އަހަރުން އެ ހިއްލާލީއޭ ދެން. އެއަށްވުރެ ދެން އޭގެ ހަމަ އަހަރުން ހަމަ އެއަށްވުރެ ކިކުގަ ދެން ހަމަ އަރާގަންނަން ހަމަ ކުޅޭގަން. އެގޮތަށް ހަމަ އަބަދުވެސް ކޮންފިޑެންސް ދެން ކޮޅަށް ވަދެއްޖިޔާ ދެން އަހަރުން އެންމެން އެއްކޮށް ހިއްލާލާނެކަން. އެ ކޮންފިޑެންސްގެ.